안녕하세요, 산야초나라입니다. 오늘은 이 산에 들어왔는데 참 이름도 특이한 그런 나물약초 소개하겠습니다. 이 앞에 이렇게 땅에 보면은 이렇게 대가 호래비처럼 이렇게 외롭게 있고 잎의 모습들입니다. 그리고 이제 이건 꽃이 피려고 있고, 이쪽에 또 보면은 요 주위에 이렇게 많이 있습니다. 이렇게 이 부분이 하얗게 이렇게 꽃을 피우고 있죠. 이게 몽당 연필처럼 굵고 짧고, 이게 바로 호래비 꽃대입니다. 또 이것과 비슷한데 이게 가늘고 여리고 좀 긴 옥녀 꽃대라는 그런 것도 있습니다. 이게 바로 호래비 꽃대인데, 이 부드러운 순은 데쳐서 나물로 해서 먹습니다. 근데 안전하게 나물로 드시는 방법은, 보통 사람들이 호래비 꽃대 이거 그냥 데쳐서 나물로 먹고 그렇게들 합니다. 근데 더 안전한 방법은, 이 호래비 꽃대는 유독식물, 독성이 있는 식물로 분류하기 때문에 이걸 끓는 물에 데쳐 가지고 찬물에 좀 우려내서 이 나물 무침이라든가 다양한 이 식용을 하면은 더 안전하게 나물로 먹을 수가 있습니다. 이쪽 주위에 이렇게 참 많이 이렇게 올라오고 있습니다. 꽃도 참 예쁘게 생겼죠. 또한 뿌리까지 전초는 약재로 사용을 합니다. 이 호래비 꽃대는 또한 호흡기 질환에도 좋은 효능이 있습니다. 감기, 기침, 가래, 천식 등 호흡기 질환에도 좋은 이 호래비 꽃대입니다. 이 유독식물인데 이걸 약재로 사용하고 싶다 할 때는 뿌리까지 전초를 채취해서 말려 가지고 1일 3 내지 6g, 즉 소량 복용을 합니다. 이 사용시 주의사항은, 이게 한꺼번에 많이 먹고 그런다든가 할 때는 복통이나 설사 등의 우려가 있습니다. 해서 적당량 나물로 섭취하시고, 호래비 꽃대였습니다. 옆에는 각시붓꽃도 참 예쁘게 꽃을 피우고 있습니다. 이거 이쁘다고 집에 옮겨 심으면 100% 죽습니다. 눈으로 보는 걸로 만족하시고, 계속 옮길 생각 안 하시는 게 좋습니다.